ఎడారిలో సెలయేర్లు. శ్రీమతి చార్లెస్ కౌమన్ గారి అనుదిన ధ్యానాలు. దుఃఖపడిన వారమైనట్లుండియు ఎల్లప్పుడూ సంతోషించువారము. 2 కొరింథీ 6వ అధ్యాయము 10వ వచనం. విచారానికి ఒక వింత అందం ఉంది. వెన్నెల కాంతి మర్రి చెట్టు ఆకుల్లో గుండా చీకటి నేలపై పడి అక్కడక్కడ వెండి జలతారును వలకపోసినట్టు ఉండే అందం అది. విచారం గీతాలాపన చేస్తే అది రాత్రివేళ ఒంటరి కోయిల తీసిన రాగంలా ఉంటుంది. విచారపు కళ్ళల్లో ఏ ఎదురుతెన్నులు లేని ఒక లోతైన భావ సంపద ఉంటుంది. దుఃఖపడే వాళ్ళతో కలిసి ఈ విచారం మనసును జోడించి సానుభూతిగా పలకరించగలదు, కానీ ఉత్సహించే వాళ్లతో కలిసి ఉత్సాహధ్వని చేయడం కుదరదు. సంతోషం కూడా సొగసైనదే. దాని అందం వసంత శోభ లాంటిది. దాని కళ్ళలో పసివాళ్ల అల్లరి నవ్వులుంటాయి. దాని తల వెంట్రుకల మీద పసిడి సూర్యకిరణాలు తళుక్కుమంటాయి. సంతోషం పాట పాడితే దాని ధ్వని తెల్లవారుజామున పక్షుల కిలకిలారావంలా ఉంటుంది. దాని అడుగులు అపజయం మెరుగని విజేత అడుగుల్లా ఉంటాయి. ఉత్సహించే వాళ్లతో కలిసి సంతోషం ఉత్సాహధ్వని చేస్తుంది, కానీ ఏడ్చేవాళ్లతో కలిసి సానుభూతిగా ఏడవడం దానికి తెలియదు. మా ఇద్దరికీ పొత్తు కుదరదు అని విచారం అంటుంది. ఎన్నటికీ కుదరదు, సంతోషం అంటుంది. నా దారి సూర్యకాంతి పరుచుకున్న మైదానాల్లో, గులాబీలు పూసిన తోటల్లో, నేను నడిచే చోట స్వాగత గీతాలు ఆలపించడానికి కోయిల కంఠస్వరాలు సిద్ధంగా ఉంటాయి. నా దారి చీకట్లో, అడవుల్లో. విచారం విచారంగా అంటుంది. చీకట్లో వికసించే పూలే నాకు కనిపిస్తాయి. రాత్రిలో వినవచ్చే నిశీది గీతాలే నాకు స్వాగతం పలుకుతాయి. సంతోషానికి నాకు సాపత్యం లేదు. ఈ రెండు ఇలా మాట్లాడుతుండగానే ఒక ఆకృతి వాళ్ల మధ్యకు వచ్చి నిలబడింది. ఆయన టీవీని చూసి ఆ పరిశుద్ధ సన్నిధి శక్తి అనుభవైకవేద్యమై అవి రెండూ ఆయన ముందు మోకరిల్లాయి. ఈయన సంతోషానికి రాజు. విచారం నోరు విప్పింది. ఈయన తలపై ఎన్నో కిరీటాలున్నాయి. ఆయన చేతుల్లోనూ కాళ్ళకి ఉన్న మేకులు, గాయాల గుర్తులు ఆయన సాధించిన ఘన విజయాన్ని చాటి చెప్తున్నాయి. ఈయన సమక్షంలో నేను పూర్తిగా కరిగిపోయి అమర్త్యమైన ప్రేమగానూ సంతోషంగానూ రూపుదిద్దుకుంటున్నాను. నన్ను నేను ఆయనకు సమర్పించుకుంటున్నాను. విచారమా, అలా కాదు, సంతోషం మెల్లిగా పలికింది. ఈయన విచారానికి రాజులా నాకు కనిపిస్తున్నాడు. ఆయన తలపై ఉన్నది ముళ్ళ కిరీటం. ఆయన చేతులకి కాళ్ళకి ఉన్న గాయపు మచ్చలు ఆయన పడిన కఠోర హింసకి చిహ్నాలు. ఆయనకు నన్ను నేను సమర్పించుకుంటున్నాను. ఎందుకంటే ఆయనతో విచారంలో పాలు పొందగలగడమే నాకు తెలిసిన అన్ని సంతోషాల కంటే మించిన సంతోషం. అయితే ఆయనలో మనిద్దరం ఒకటే ముక్తకంఠంతో అరిచాయి సంతోషం, విచారం. ఆయన తప్ప మన ఇద్దరిని ఏకం చేయగలిగే వారెవరూ లేరు. చేతిలో చెయ్యి వేసుకుని విశాల ప్రపంచంలోకి ఆయన వెంట సాగిపోయాయవి రెండూ. గాలివానైనా, సూర్యుడు నవ్వే వెలుగైనా, వణికించే చలికాలమైనా, పులకింపచేసే వసంతమైనా ఎప్పుడూ సంతోషిస్తూ ఆయన్ను అనుసరిస్తూ. విచారం నీ భుజంపై చెయ్యి వేసి నీ సాహచర్యంలో నీ వెంట నడిచినా, నీ చెలికాడుగా ఉన్న సంతోషం రోజు రోజుకి నీకు దూరమైనా, అవాంతరమేదో వచ్చినట్టు బెదిరిపోకు. విచారం నీ కోసం దేవుని సందేశం. రేపటి రోజున దానికోసం కృతజ్ఞతలు చెప్తావు నీ దేవునికి. రాత్రిని ధరించి వచ్చిన దేవదూతే నీతో ఉన్న విచారం. విశ్వాసంతో నడవాలి తనతో కలిసి మెలిసి.